పెళ్లి చేసుకోవాలంటేనే భయం వేస్తుంది. ఒక భార్య నిర్దాక్షిణంగా కాంట్రాక్ట్ కిల్లర్స్ ని పెట్టి మరీ భర్తను చంపేసింది. మే 10న అరేంజ్డ్ మ్యారేజ్ ద్వారా సోనం రఘువంశీ, రాజా రఘువంశీ ఇద్దరు వ్యక్తులు పెళ్లి చేసుకున్నారు. ఎక్కడ? మధ్యప్రదేశ్ కి సంబంధించిన ఇందోర్ లో. హనీమూన్ కి ఇద్దరు షిల్లాంగ్ కెళ్లారు. అక్కడే బాలాజీ గెస్ట్ హౌస్ అనే ఒక ప్లేస్ లో చెక్ ఇన్ అయ్యారు. మే 22 మార్నింగ్ ఒక స్కూటీని రెంట్ కి తెచ్చుకున్నారు. కీటింగ్ రోడ్ అనే ఏరియా నుంచి. అక్కడ నుంచి మాల్ఖాయత్ అనే ఏరియాకి వచ్చి కింద ఉండే ఒక విలేజ్ లో హోమ్ స్టే తీసుకొని ఓవర్ నైట్ అక్కడే స్టే చేశారు. ఆల్బర్ట్ డి ఈ గైడ్ భార్య భర్తలతో పాటు ఇంకో ముగ్గురు వ్యక్తులను చూశాడు. ఆ ముగ్గురు హిందీ మాట్లాడుతున్నారు. వాళ్ళు లోకల్స్ కాదని ఈయనకి అప్పుడే అర్థమైంది. ఎందుకు? ఆ భాష వల్ల. జూన్ 2న ఒక చాలా పెద్ద బ్రేక్ త్రూ వస్తుంది. పర్టికులర్ కేసులో ఒక వాటర్ ఫాల్స్ నడుతుంది. అక్కడ ఈ రాజా రఘువంశీ గారి డెడ్ బాడీ దొరుకుతుంది. అండ్ మిగిలిన అక్కడ దొరికిన ఎవిడెన్స్ మొత్తం కలెక్ట్ చేసుకుని ఒక స్ట్రాంగ్ ఇన్వెస్టిగేషన్ స్టార్ట్ చేశారు పోలీసులు. ఐ విట్నెస్ టెస్టిమోనియల్స్ ని, సీసీటీవీస్ ని, డ్రోన్ ని మొత్తం వాడి ఎవరైతే ఈ 5గురిని పట్టుకున్నారో, చంపిన వ్యక్తులు 3 మేఘాలయలో, భార్య సోనం, ఈ భార్య ఎలిజెడ్ బాయ్ ఫ్రెండ్ రాజ్, ఈ 5గురిని ఇవాళ షిల్లాంగ్ కి ట్రాన్స్ఫర్ చేసి అక్కడి పోలీస్ స్టేషన్ లో పెట్టి కోర్టుకు పట్టుకెళ్లి రిమాండ్ లో పెట్టుకొని ఇన్వెస్టిగేషన్ జరిపి నిజ నిజాలు బయటికి తీసుకురావాలి. ఇప్పుడు సబ్స్క్రైబ్ చేశారుగా? డన్.